축제장이 아니니까 겁먹지 말고 편안하게 하면 돼요. 예. 자, 무명초 내보내고 바로 내려주세요. 일단은 돈 좀. 자, 가세요. 우리 그래서 내가 이렇게 피하를 많이 못하겠다고요. 부끄러워서. 네. 그래도 부끄러워서 이렇게 할 수 있다라는 것만 해도 한두 분만 봐주셔도 아주 행복합니다. 그리고 우리 저기님 우리 카페 우리 캔디님도 보고 싶고요. 얼른 들어오세요. 그리고 우리 장양 선글라스님, 주대표님, 진이진이님, 그리고 또 아들 사랑님, 제가 IQ가 나이가 좀 있다 보니까 기억을 잘 못합니다. 들어와 주시고 노래 신청해 주세요. 그럼 열심히 하겠습니다. 아셨죠? 제가 할게요. 그리고 우리 용인의 형부 언니 들어오셔야 돼요. 땡큐 감사합니다. 속초보다는 저한테 10만 원을 기부하겠다고 합니다. 감사합니다. 역시 땡큐. 자, 그러면 신청곡 신청곡 갑니다. 잠시만, 에코 끄고 끄는 게 뭐지? 저기 에코 좀 안 켜주실래요? 에코 키고 끄고 여기서 하더라고 에코 그건 L2고. 볼륨이고 마이크고 볼륨이고 에코가 이거 같은데 잠깐만, 잠깐 마이크 좀. 마이크 좀 다시. 이게 F예요? 이거 오늘은 내가 진짜 오늘은 큰 아주 태어나면서 최고로 기쁜 날입니다. 우리 설중매님께서 여기 보강동에다가 이렇게 이런 자리를 이렇게 차려놨습니다. 많이들 봐주시고요. 아셨죠? 저거 화면 어떻게 켜요? 자, 그러면은 신청곡 속초바다님의 신청곡 그리고 원영이님 들어오셨습니다. 원영이님 와 좋았어. 까치가 울면 에브리바디 진짜 감사합니다. 실방 인생에 태어나서 첫 출발 진짜 실방 감사합니다. 자 원영이님의 신청곡 까치가 울면 무명차하고. 무명초하고 그리고 뒤에만이 나야 까치가 울면 까치가 울면 너 아빠가 이렇게 많이 했었지? 그치? 자 갑니다. 저기 우리 원장님께서도 설중매 원장님께서도 노래 몇 곡 청하도록 하겠습니다. 실방 나가기 때문에 우리 가게도 PR도 하고 그죠? 갑시다. 큐. 요번 주 토요일 날 우리 가을이님의 미팅이 있습니다. 자, 정호선 선생님 이거 보고 계시나요? 한우인 선생님. 그렇게
감사합니다. 차렷 경례. 감사합니다. 실방 이렇게 하면 돼요? 괜찮았어요? 진짜 집에서 먹고 자고 겨울 내내 겨울이라서 쉬고 일할 만하니까 코로나가 와가지고 또 쉬고 천만다행이네. 그래도 사람이 죽으라는 법은 없어요. 실방이니까 이것도 이제 읽어가면서 그리고 캄님 반갑습니다. 그리고 반갑습니다. 그리고 바스코도 들어왔고요. 자, 원영이님의 이번에는 까치가 울면, 까치가 울면, 숙주바다님 잘 들으셨죠? 감사합니다. 자, 그러면 또 이번에는 우리 또 순심이가 최고 아끼는 이렇게 우리 원영이님의 까치가 울면 이 노래 한번 또 정성껏 잘해드리겠습니다. 그리고 승빈 폴바님 실방 새롭네요. 원영이님의 그리고 캄님들 야 이거 뭔 글씨냐 반갑습니다. 그리고 우리 캄님들 반갑습니다. 네, 잘 들었습니다. 자, 그러면은 또 이번에는 신청곡 까치가 울면 옛날에인 두 곡 해드리겠습니다. 우리 원영이님의 신청곡 차렷 경례. 근데 요번에는 가가지고 양말이나 한 켤레 사신해야 되겠네. 네, 감사합니다. 근데 설중매님, 우리가 여기서 이거 하다가도 야외에 나가서 이렇게 해도 실방해도 괜찮다는 느낌이 드네요. 그렇죠? 야외에 나가서 진짜 소나무 밑에서
얘기도 해가면서 예. 자, 우리 칸님들 반갑습니다. 예. 그리고 제가 우리 또 회원님들 모든 분들 전국에 계신 모든 분들 응원하고 제가 팬이 되겠습니다. 열심히 분발하겠습니다. 겸손한 자세로. 예, 제가 아직까지 아까도 말했지만은 진짜 이렇게 나선다는 게 참 두려웠어요. 제가 감히 여러분 앞에서 뭐를 할까? 배운 게 이거라 열심히 이것만 하고 살아왔지만 하지만 지금은 할 수 있는 거는 뭐든지 해보렵니다. 괜찮겠죠? 예, 감사합니다. 그러면 또 계속 이어서 옛날에인 한곡도 갑니다. 가자. 2절은 디스코로. 네, 감사합니다. 우리 원영희님 잘 들으셨어요? 우리 원영희님의 두곡 제가 까치가 울면 그리고 또 옛날에 두 곡 이렇게 띄웠습니다. 그리고 시청해주신 모든 분들 진심으로 감사드리고요. 그리고 또 우리 최용숙 선생님 또 놀이교실의 선생님이죠. 그래서 우리 또 최용수 선생님 들어오신다고 했는데 많이들 안 들어오셨네. 감사합니다. 요것만 해도 그리고 고강동의 설중매 품바님의 이게 장소입니다. 이 안에서 공연장에서 순심이와 우리 또 화야가 실방을 지금 때리고 있습니다. 진짜 우리 괜찮지요? 이렇게 해도 대만족이죠? 감사합니다. 자, 그러면은 또 제가
동전 인생. 우리 저기 동전 인생 주인공 이름이 뭐죠? 진성 선생님. 우리 또 진성 선생님, 또 제가 또 팬입니다. 우리 진성 선생님의 신곡 동전 인생, 이 노래 나왔죠? 그래서 제가 동전 인생 이 노래 한번 해볼랍니다. 그리고 두 글자 뭐냐 그거 또 생각나면 하고, 일단은 동전 인생 한번 가보겠습니다. 자, 가자. 제가 또 그러면은 우리 원영이님 가슴이 찌갑니다. 잘 부르시네요. 감사합니다. 그래도 한 100명이 들어오셨네. 100명 정도가. 또 우리 또 강중석에는 화면 돌리지 마세요. 왜냐면은 화면을 돌려놓으면은 이게 방중석에, 왜냐면은 이렇게 오시는 분들은 이렇게 또 이렇게 불륜이 왔다든지 그러면은 카메라에 잡히면은 곤란하니까. 그리고 또 가게 가가지고 껌을 사 먹고도 외상을 하고 온 사람이 딱 걸리면은 그건 또 곤란하니까 카메라는 일부러 안 돌리겠습니다. 감사합니다. 자, 그러면은 우리 원영이님 잘 들으셨죠? 또
저기가 또 안 들어오네. 우리 들어오실 분들이 엄청 많은데 몰라서 못 들어오신가? 그런가 보다. 예. 자, 그러면 또 제가 겨울장미 우리 이은하님 진짜 우리 이은하님께서 한때는 아주 그냥 풍작을 날리신 분이죠, 아주. 그런데 지금 몸이 조금 이렇게 조금 안 좋으시죠. 그래서 제가 엄청 아끼는 우리 또 우리 이은하 선배님입니다. 진짜 제가 너무너무 사랑합니다. 우리 이은하 선배님 건강하시라고 항시 건강하시라고 제가 겨울장미 이것도 우리 모든 분들의 좋아하셨던 노래죠. 겨울장미 요걸 해서 한번 가보겠습니다. 그 다음에는 또 우리 허야 우리 또 허야가 노래 몇 번 가서 또 모셔보도록 하겠습니다. 여러분 감사합니다. 절이 없어 그대 몰랐어요. 그놈이 무얼 말하는지 바람들이 그대 조용히 창문을 열면서 조용히 창문을 열면서 항시 서점만으로 초심을 잃지 않고 여러분 곁에서 항상 머물 것을 다짐합니다. 바람이며 그대 잊지 못해 조용히 창문을 열면서 기다려요. 네, 감사합니다. 오늘 글을 보고 인사하세요. 이거 하나 걸어가면 내가 처음으로 실방하는 거라 그리고 파스텔 우리 파스텔님 그리고 한선을 사랑님 감독님 감사합니다. 그리고 파스벨 파셀 그리고 또 우리 한선을님 영상 좀 땡겨주세요. 영상 좀 땡겨주세요. 그런 거 뭐라고 얘기할 필요 없고. 그리고 우리 파스텔님 감사합니다. 그리고 실방 축하한다고 우리 또 허야품바님도 반복했네요. 허야품바도 반갑다고. 그리고 또 우리 철수님, 우리 또 철수님 반갑습니다. 우리 또 임철수 원장님, 순심품바 순심품바 대신 인사 올립니다.
여기서 보낸 거니까. 네, 감사합니다. 자, 그리고 제가 이렇게 첫 방송이라 좀 서툴더라도 이해해 주세요. 그리고 이렇게 하시다가 듣고 싶으신 노래 있으면은 제가 또 안 되면 또 회라 대타로 왔고 또 우리 설중매 우리 또 원장님 또 대기하고 있고 이게 무엇이든지. 근데 실방이 이쪽이에요? 어느 쪽이에요? 아, 이쪽이에요? 아, 그렇구나. 진즉 말해주시죠. 오늘따라 되게 잘생겨 보이시네요. 키도 커 보이고 몸매 관리도 좀 하셨나 보다. 예. 자, 그러면은 그리고 노래 듣고 싶으신 분 있으면은 노래 신청하세요. 그럼 제가 해드리겠습니다. 요번에는 우리 또 정우성 선생님의 못 잊을 사랑. 요거 한번 띄워볼까요? 네, 정우성 선생님 노래 못 잊을 사랑 한번 들어보세요. 제가 할 때 또 어떤 맛이 나나. 근데 정우성 선생님은 노래 진짜 작사 작곡 어마어마하게 하셨어요. 활동을 지금 자기 자신의 PR을 안 해서 그렇지 엄청나게 하고 계시더라고요. 한빈 선생님께서도 지금 이름 권보성님 힘 이분한테도 노래 주면서 많이 지금 활동하고 계십니다. 우리 한빈 선생님 많이 찾아주시고요. 한빈 선생님 이렇게 치고 들어가면은 나옵니다. 어머나, 야, 어머나, 아이고 우리 철수님 오셨어요? 실방. 여기 앉으면 돼요. 아유 진짜 반가워요. 감사합니다. 왜냐면은 내가 왜 선전을 많이 안 했냐면요. 내가 잘난 것도 없잖아요. 내가 잘난 것도 없기 때문에 선전을 많이 안 내렸어요, 제가. 예, 진짜 너무 감사해요. 진짜 허야랑 이렇게 뭐를 할까, 뭐를 해야 되나 집구석에 앉아가지고 6개월 놀았어요. 그랬더니 그래가지고 여기 나와서 한번 이렇게 한다고. 저녁은 드셨어요? 아직 못 드셨어요? 집이 어디셔요? 아, 원정동이요? 원정동에서 여기 부천까지 오셨어요? 원정동이 얼마나 먼데? 5분 거리예요, 원정동이? 아, 그렇구나. 우리 철수님이 이 근처 사시는구나. 아, 그래요? 아, 괜찮아요. 안 온 인간들도 많은데. 야, 진짜 우리 철수님 너무 좋다. 이렇게 오니까 실방이 이래서 좋네. 막 들뛰고 날뛰지 않아서 좋고. 그리고 또 막 단장님 서지호의 여기서랑 고약 같은 친구 신청곡 이것 좀 읽어. 많이 저기 안에서 좋다. 그쵸? 눈치 안 봐도 좋고 단원들 그죠? 그리고 우리 품바님들 많이 사랑해 주세요. 알게 모르게 외로움도 많이 타고 진짜 우리 품바님들 많은 사랑 부탁드리고요. 근데 혼자 사세요? 왜 혼자 오셨어요? 어젯밤에 싸웠어요, 둘이? 아, 그랬나? 야, 진짜. 그래도 순심이가 대단하네. 네. 자, 우리 철수님 들어오시고, 또, 여기 봐봐봐. 웅보다님. 어머나 세상에. 웅보다님도 있고, 계시고. 자, 우리 철수님, 감사합니다. 그리고 아들사랑님, 진짜 감사드리고, 며느리 간 남자. 보약 같은 친구 이거 잘 읽어라 하야야. 응? 잘 읽으라고. 막걸리 한 잔 더 신청할때야. 한선을 사랑님께서. 그리고 별지기님 와우 여기서 하시네. 별지기님 반가워요. 진짜 반가워요. 여기서 이렇게 만나니까 너무 반갑고요. 사랑합니다. 우리 항상 함께해요. 우리 아셨죠? 예, 반갑습니다. 그리고 머리 큰 남자, 머리 긴 남자, 예, 그리고 파스텔님한테 인사하시네요. 예, 예, 아우 감사합니다. 무슨 노래 했다고? 파스텔님 서지호의 여기서 여기서 보약 같은 친구 두 곡 들었어? 그러면은 그 두 곡 못 잊을 사랑 먼저 하고 여기서 신청해 주신 거 서지호 우리 선배님 노래 그리고 또 보약 같은 친구 노래 이렇게 해드리겠습니다.
열심히 분발하겠습니다. 순심히 비록 나약하지만 정우성 선생님의 이름에 누가 가지 않도록 열심히 뛰겠습니다. 예쁘게 봐주세요. 정우성 선생님, 우리 한빈 선생님, 순심아 작곡해 주신 우리 한빈 선생님 열심히 뛰겠습니다. 사랑합니다. 나를 잊어라 아직도 못 사랑 가슴에 남아있는 이제 아무리 애써도 참만 그리워 네, 감사합니다. 자, 그럼 계속 갑니다. 여기서. 가장 밝게 내려요. 사랑이 나를 울기 전에 가기 전에 떠나야
거 있어요? 막걸리 한 잔이랑 거기까지만. 거기까지만? 막걸리 한 잔. 막걸리 한 잔? 거기까지만? 나한테 그러면 갚아도 안 돼. 그렇게. 저 혹시 가지고 있는 돈 10,000원 있어요? 왜냐면 빚 받으러 왔거든요. 신발을 대여를 했는데 그거 대여비 달라고 여기 대여비 달라고 왔네요. 바로 외상하다 보니까. 절반은 외상합시다. 왜냐면은 신발을 이거를 신었더니 신발을 나가지도 않고 돌아가고 턱 받치고 앉아서 언제 주냐고 그러고 앉아있네. 나는요 이쁜 곳이 없어요. 다리가 너무 이뻐가지고요 못 벗어요. 그래서 어디가? 고마워. 저기 그러니까 요번에는 오빠가 있으면 절반은 오빠가 갚어이. 개꾸나 내 생긴 걸 봐라. 우리 먹고 살려도 물 살 돈도 없어가지고 물도 못 마셨다 야. 자 그러면은 거기까지만. 막걸리 한 잔. 막걸리 한 잔은 우리 화야가 이거는 화야가 하고 그리고 거기까지만 노래 하나 하고 그 다음에 바로 화야가 계속 넘어가겠습니다. 이거 받아봐요. 아유 감사합니다. 이분이 저기 원장님이세요. 응? 인사해야지. 아니 인사했습니다. 어머 노래 야 이거 받아봐. 이 새끼한테 주는 거예요? 아니 여기 아유 감사합니다. 시상에 감사합니다. 열심히 살게요. 근데 진짜 그지 같네 내가. 아니 5,000원만 줘도 되는데 이렇게 알고 시상에. 알았어. 바로 5,000원 줄게. 아이고 감사합니다. 5,000원 그거 다시 나한테 줘. 그거 달라고 다시 내놔. 계산은 계산이지. 배영이잖아 이거. 그러면 계산 끝났지. 이거 너 가져. 아니 아까워서 안 되겠다 이거 내가. 자 그러면은 막걸리 한 잔 우리 허야가 하고 그 노래는 허야가 잘해요. 그래서 허야가 한 다음에 키 맞춰놓고 허야가 한 다음에 내가 이제 거기까지만 하고 허야가 한 다음에 우리 또 설중맨님 노래 기가 막힙니다. 한번 저기 얼굴은 보지 마세요. 몸매랑 노래만 들어요. 노래만. 설중맨님 알았죠? 작년하고 올하고 틀리네. 죽은 개가 많이 들었네. 그러니까는 못 먹어서 그런지 살도 많이 빠졌고 키는 여전히 크고 내가 진짜 키만 컸으면은 진짜 괜찮을 텐데 그죠? 얼마나 키도 잘 빠졌냐. 감사합니다. 자 거기까지만 화야가 막걸리 한잔 하고 그 다음에 이거 갈아줘. 그 다음에 거기까지만 선배님이 하고 그 다음에 네가 계속 마이크 잡아라. 노래 네 노래 여기다 적어놓고. 거기까지만 한다면 안 되죠. 그래? 그래. 내가 하고 네가 계속 해. 거기까지만 하고 신청곡 거기까지만. 그리고 진짜 오늘 여기에 들어와 주신 분 저는 진짜 우리 이은하 선배님보다 더 행복합니다. 우리 이은하 선배님 진짜 사랑하고요. 네, 너무 행복합니다. 총가인님의 거기까지.